อดก็ไม่ ลายเฮาขะน้อยก็ไม่ อาจารย์เรียกเบิ่ง เอ้า ไปเจ็บไปต่อบ่ แม่นะ อันนั้น โคตรเยอะเลย โคตรเพื่อนก็ไม่ ได้ก็ไม่ตื่น ตั้งแน่เด้อ ค่อยแอ แน่เด้อ ตั้งแน่เด้อ ทำไมเจ้าก็อ่อนมองพระพุทธเจ้านะ พระพุทธเจ้าเนี่ยช่วยแรงเด้ พระพุทธเจ้าน่ะอ่อนนั่นน่ะ อนุเอาแม่มาให้นั่น มักแต่มุมให้ หนึ่งแซมทรายครอบครัวเตโนเดียงนะ แต่พระพุทธเจ้าน่ะมักครบแน่เด้ มักจอยเหลือจอยกอยครบแน่ แม่นจอยธรรมดาเด้ จอยอ่อนเพื่อเกิดปานใน อุปหอมปานใน พออ่อนเนี่ย พออ่อนเกิดเลย เอวนุ่มให้จอยไปเบิ่นในบางที ก่อนเลือกก่อนดื้อนั่นจอยเบิ่น แต่พระเจ้านี่จอยเบิ่นเสร็จเลย แม่นจอยเฉพาะกุยไตนี่จอยครบแน่ แน่นอนออกว่าเอวนุ่มให้อย่างแรง เอวนุ่มให้ก็ต้องแอบปานในออกปานในซ้ำเนาะ จะวอนก่อนเด้ ต้องเคารพเนา นับถือเนาเด้ ก็เลยจะฝากอ่อนมองเปิ้นนะ นั่นน่ะ เสียตังค์น่ะ แน่ๆ จะงัดตังค์นี่ อย่าเปล่า ในคันมองกึดเปอะ อ่อนมองโจกึดเปอะประจำประจำนะ อ่อนนำไปก็บนเพิงทางพ่อมาให้ ฮะ นอนเข้าเฝ้าพระพุทธเจ้า เช้าเย็น เช้าเย็น ทุกวัน ไม่ขาด เอาเลย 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 แล้วก็ได้โจก็เพื่ออ่อนมองกับตัวแทนเนี่ย พออ่อนพวกเราโจเปื้อหนึ่งนะ เพราะว่าเรื่องไอ้เกิดไปพุทธเจ้านั่น ตอนนั้นน่ะปรินิพพานอยู่แล้วมันนะ เรื่องแรกที่เล่าก็ที่สวดเนี่ยก็เพราะเนาปรินิพพานแล้ว โยมก็ไปมื้อนี้นะ เนาก็อย่า นะก็จะมัวเรา แต่นะว่าบุญหนึ่งหมอ ว่าบุญเพิ่งเรื่องไหน เนาจิเปออันนี้นะ เปียลเนาะ อนง เปียลอนงตั้งนะไป บวกคมนะ เปียลอนงตั้ง แล้วก็เนาก็เปอ เปียลอนง ไอ้สีเหลือง ไอ้ซ้ำเนาะ ไอ้ตั้งแล้วก็เพิ่นก็ได้ แล้วก็ตะเจนา ตะจีบูชาเจดีย์ เจดีย์ไอ้เกิดห่าง เกิดพระบรมสารีริกธาตุมาแล้ว คือพุทธเจ้าน่ะปรินิพพานแล้ว แล้วก็ตะก็ตั้งใจจีบูชาเจดีย์ ยะจีบอนเจดีย์เด้ ยะจีกันเปียลอนงเนาะ กันจีนะกี พร้อมก็จีบูชา เพื่อจี พร้อมจีตะเจดีย์แล้วนะ ยะจีก็ยะจีเจดีย์มันนะ พร้อมจีโตแต่ก็ยะจีระวังกันนะก็โกไอ้เจล และตันดีกันนะ ขณะที่และก็พร้อมเนาะก็บ่ได้กึดเหาะโกเด้ ก็กึดแต่จีเจดีย์ จีเจดีย์เหมือนกันนะ และจีเกิดหนึ่งเทวดาหนึ่งบนพระอินทร์กว่า ชั้นดาวดึงส์นะ พอจีเกิดปุ๊บ พระอินทร์ก็เปิด อ้าว อีนางนี่ เทพเทวดานี่เกิดทำไม แล้วก็เปียลตอนนั้นเกิดที่บูชาก็เปียลอนงไว้นะ ไอ้สีเหลือง พอจีเกิดสวรรค์ก็วิมานเนาะ ดุงเนา ดุงเทวดานะ แล้วก็ขยับวิมานนะ ก็เครื่องประดับตัวเนี่ยก็แต่สีเหลือง เหลืองซ้ำ ซ้ำเสร็จเลย พระอินทร์น่ะก็มอง มองว่าบุญเนาะโจ้ บุญ ดุงมองบนกลัวมองเนี่ยแต่ซ้ำเหลือ อีนางเนี่ยก็ประหารตอบมานะ เพราะเราว่าบุญมันตร้อยมวย อ่อนทานก็บ่เกิดนะ แค่แอดเปียลเจียจีบูชาก็ต้องตะบูชาจ้ะ แกกึดจื้อๆ แต่กึดแต่ว่าประมาณกึดจื้อๆ กึดเกิดของสิบูชาแล้ว แต่เจียปะเตอะบน นำให้สิเจียวัด เจียปะเตอะฮะ เจียแวะดุงเตะดุงเตะ ก็ปะเตอะ ให้ตั้งเจีย ใส่ใจ ใจเจีย แต่ไอ้เจียปะเตอะ อันนี้อีนางก็เนาะ ก็พอแล้วจีก็เทวดานี่ก็พระอินทร์ก็มอง อีนางก็ตอบไป เอ้ย ขะน้อยนี่ ผู้บุญบอมรอบุญอะแรง แค่แอบเปียลอนงที่กล้วยนะ เปิ้นแอแล้ว ที่ตั้งพร้อมไปเจียบูชาเจดีย์กัน ยะจีบูชาเจดีย์ พร้อมก็เจียตะเจดีย์แล้ว แต่ว่ายะจีตรงตะ โกเจอแลยวง นั่นก็เตพระอินทร์อันนี้นะ พระอินทร์น่ะก็ ขนาดอีนางก็เว้าต่อไป ขนาดอีนางอันนี้นะ ตั้งใจบูชาจื้อดงเตอะ บนบูชาดงบืน แอเปียลเลอะบูชามานอน ดงดะ กราบบูชามานอน แค่ดำเนินก็ต้อง และจะเกิดนางฟ้าระดับเนี่ย มองก็ดงโจเบิ่งโจยอง อีนางเนี่ย ก็เทวดาเนาะ แล้วก็เว้าดำเนิน แล้วก็คันอีนางเนี่ย บืนบูชา บืนจำปะ บืนแอเปียลอนงเนี่ย ดะบูชาจำปะ กราบระลึกบูชาหนึ่งตะ หนึ่งจะ หนึ่งเต หนึ่งไต หนึ่งบนเจดีย์ ตะเจดีย์อะไรเนี่ยก็ บุญหรือวิมานหรือบารมีหรือมะ วิมานไอ้สิออกกว่านี่ ซ้ำกว่านี่ อย่างอะแรงเฮ้ยนี่ ไปประมาณนี้เนาะ แต่นั่นนะ ไอ้บุญดำเนินแอ แต่นี้พระอินทร์เราจะงัดเลย โอ้ ดำเนินพระพุทธเจ้าน่าอัศจรรย์จริง อโหพุทโธนะเนาะ มันเคยสวดนะ อโหพุทโธ พระพุทธเจ้าน่าอัศจรรย์นะเลิศ ไอ้ดำเนินเนาะ กวยว่าบุญขนาดพุทธเจ้า และจิแล้วก็กวยบูชาที่ บูชาดงเตอะบูชา แต่บ่หอมจิเตอะ แล้วก็ และโจก็เกิดนางฟ้าบนสวรรค์ เกิดเทพธิดา เกิดนางฟ้าหนึ่งสวรรค์ ดำเนินเนาะ เลยพระอินทร์นะก็ พอมาเสร็จแล้วเนาะก็จิส่วนหนึ่งกวยขับรถเนาะนะ ในมาตาลีสารถี เกิด แล้วก็จมูกมาตาลีเนาะ แล้วก็ส่วนหนึ่งมาตาลี มาตาลี ดูที่นางเทพธิดานี่ ว่าบุญดำเนินนี่ โอ้ย ดงเตอะจีดีมเนาะ แค่พร้อมเตอะ แค่พร้อมคิดบูชา แล้วก็พร้อมจิเตอะ จะดงเตอะ เครื่องบูชาก็ดงเตอะ ขนาดว่าบุญดำเนิน ดงผลบุญน่ะได้อีกครึ่งดำเนินน่ะ ดำหน้าแหละ คันบุญ ว่าบุญ บุญกราบ บุญจำปา บุญบูชาเจดีย์ หรือมาให้สิว่าบุญไตรๆ ที่ไอ้ยังว่าอันไอ้ไตรอะเลยนะ ไอ้สิบุญครึ่งดำหน้าเถิน พระอินทร์ก็เว้านำมาตาลีต่อไป แน่ๆ อานิสงส์กวยบูชา กวยว่าพระหอมอ่อนเลื่อมใส หนึ่งพระพุทธเจ้า ถึงแม้เนาปรินิพพานและจิแล้ว หรือเนาดงกัว บุญก็อิสเมอร์ก็เนาะ ไอ้บุญอะก็เนาะ บุญอะก็เนาะ นั่นเนี่ย เนาไปพระพุทธรูปเนี่ย ก็เป็นตัวแทนของพุทธเจ้าเนี่ย ไปเจดีย์นั่นก็เนาะเนี่ย แล้วก็ยาอุทเทสเจดีย์ พระพุทธรูป รูปภาพเนี่ย หรือสัญลักษณ์ที่เนาสร้าง หรือว่าเพื่อเจาะจงตัวแทนของพุทธเจ้าเนี่ย ก็จะอุทเทสเจดีย์ เพื่อเลิกซะ เพื่อระลึกต่อพุทธเจ้านะ แม้พวกเรียน พวกใส่ตะกร้องพวกเนี่ยนะ เครื่องรางของขลังที่รูปพระพุทธเจ้าเนี่ย ก็ตัวแทนให้กับจำปา บุญนะก็เนาะเด้ แต่ส่วนครึ่งกวยจำปาเนี่ย บางทีจำปาบ่เตอะพุทธเจ้า จำปาเตอะอาจารย์ที่ปลุกเสกมันนะ แต่ว่านะ หลวงพ่อคูณก็จิจำปาเตอะหลวงคูณ ทั้งๆ ที่เรียนหลวงพ่อคูณกับพุทธเจ้านั่นเนาะบ่ หรือบางทีรูปอาตมาก็บ่เดียวคูณสังเกตเลย แม้ว่าคันว่าจำปาเตอะพุทธเจ้าเลยเนี่ย บ่หอมมาให้เตอะปุ๊บ คันมาให้แลหรือมาให้กระดานามันมวยมันนะ มาให้บุญมันนะ เพิ่นบุญเนี่ยแลจิก็สวรรค์ก็ช่วยบุญตนเนี่ยแม่นนะ อันนี้เนี่ยจึงแอรูปเนี่ยจะอ่อนมองระลึกแต่พุทธเจ้าบุญจำปา จำปาแต่ละดวงมันก็บุญเด้ ต้องจำปาอันไตรพุทธเจ้าเด้ พุทธเจ้าเนาะ กวยที่ประเกิดปานายเหาะปานายโลปานายนั่นน่ะ ประเกิดไม่นอนนะ เนาะ ออสักเกือบอย่าง ประเกิดบนตินะ เอวนุมาให้ก็ดังดงเกิดเด้ แม่นเด้อ บางทีก็เหาะเลยหรือบ่เลยก็เลย แต่พุทธเจ้าเนาะบ่เรียงเด้ เนาะ ออเกือบอย่าง ไม่ต้องจำปาเนาะ แรงก็ว่าเอวนุ เอวนุมาให้จำปามาให้ก็บุญเด้ จำปาเอวนุ เบิ่งเอวนุสมัยละก่อนแม่นนะ ก็ดีว่าบุญก็วิกิบุญ ปานใดออปานใดซ้ำสิเกิดนึงจะนึงเตย บุญมาให้ก็เกิดจำคนสวรรค์เด้ อันนี้นี่ให้ว่าบุญแต่อาแม่นะ ว่าบุญแต่พุทธเจ้านะ ไม่จำปาไม่นานาก็บุญแหละ อันนี้มาให้ระลึกแต่เนานะ ไอ้ก็สิบุญ อันนี้พุทธเจ้าเนี่ย ในตัวแทนคือพระพุทธเจ้านะ ปรินิพพานเนี่ยแหละที่แล้ว แต่ก็เรื่องมวย แต่เรื่องเนี่ยเดี๋ยวสวดเนาะ เราเลยเตือนไปเรื่องเนาะ เรื่องที่พุทธเจ้าตอนเนาะก็ตะมองกว่านะ แล้วก็ชีวิตกว่าเนาะ นั่นเนาะ นั่นพูดนะ อ๋อ แม่นเนาะ พูดเป็นเฟซ อัดเอาชื่อ อย่าเสียกล้องนะ เสียเนี่ย เสียพระพุทธเจ้าเนี่ย แม่นเนาะ อ๋อ ไอ้ว่ามุดเผาพุทธเจ้าเลือด ให้เลี้ยงมุดเผาทุกวัน เช้าเย็น เช้าเย็น บัดไอ้ยามแจก เรื่องเราคุณจะไง เรื่องมวยเนาะ เรื่องที่พุทธเจ้าเนาะก็ตั้งแต่กว่าเนาะ คือยมเจียวกระเดียงอะ มัตตกุณฑลีเนาะ มัตตกุณฑลีเนี่ยนะ ก่อนกะแนนหรือวัยรุ่นเนี่ยนะ ไปอายุ 16 ก็มอเลย กำลังเกิดวัยรุ่น แต่ว่าเนาะตะอี้ ตะอี้ยะเบิ่งเลยนะ เกิดเอามาพลึกเอามาพาด อนุเนาเฮ็ด อนุเนาจมูก อทินนกะ เศรษฐี เศรษฐีที่บ่เคยอ่อนก็เด้มเนาะ อ่อนเนาะก็บ่เคยอ่อน แม้แต่อ่อนก่อนที่วอมนะ วอมแล้ว กระตอน ตังหู ตังหู เราก็ตำแยงเราไปแต่ใส่ นั่นน่ะ น้องผู้บุญจิตตัวรานที่ตามว่าสยองกระตอง กระตอนอย่างซ้ำๆเนี่ย น้องแอดทองจะตำๆๆ ว่าก็ตะเกาะ ว่าพอตะเกาะกระตอนบึ้นนะ นั่นน่ะเฮ็ดนำกี้ได้ แต่นี้ปกรณ์เอาตะอี้ แล้วก็จิบอยหมอ หมอบ่แม่นไอ้จิรักษาเด้ จิหมอไป เจ๊เนี่ยรักษาโรค ป่วยเกิดโรคในกี้นั่นนี่ ก่อนโรคเนาะเกิดโรค ก่อนสมมุติว่าก่อนเนาะเกิดโรคผอมเหลือง เกิดตุกข์กันเนี่ย เนาะก็จะมาป่วยเกิดโรคผอมเหลืองเนี่ย เจ็บเนาะ เจ็บเนาะ รักษาโรคนี้โรคนี้ แล้วก็เจีย พึกแอเจหนึ่งมอนกี้น่ะ จะบ่อยเองเด้ จะบ่อยตัวเองเลยเจีย นั่นเนาะ แบบเฮ็ดอย่างแรงนะ ก็เลยจะรักษากับเพิ่นไตรเนาะ เพิ่นเป็นหมอเลย กับโรคของก่อนเนี่ย เกิดอะแรงอะแรงจนยะบ่บืน เราบ่บืน มิอย่างเดียวเลยนี่ บางทีมิก็แทนที่มิหนึ่งกระน้อง เราไปบางทีเราก็แซมไซกลึงเลยนะ ตรงกล้วยหมดอยู่จีเยี่ยมก่อนเนาะ ของคนนั้นก็บะกล้วยแต่เบี้ยบืนของเนา แล้วก็ได้เอาจะมินั่นนี่ มิทางเต้า มิทางเต้านั่นนี่ เต้าก็ไอ้นั่นนี่ฮะ สมมุติว่านั่นนี่ก็บืน เบี้ยงนั่นนี่ มิทางเต้านั่นนี่ มิก็ตอนนี้พอ อันนี้มาตะโกนมิกว่านี้ พุทธเจ้าก็ตรวจตอนลูกหลาน แล้วก็ตรวจหนึ่งเนาะ ขายพยาธิเนาะ ตรวจไปก็ได้สิเกิดบุญบารมีสิอ่อนเนาะ อ่อนพุทธเจ้าจิจอยเจีย จิจอยอ่อนเกิดบุญเกิดกุศลเนาะ แล้วก็พระพุทธเจ้าก็ แล้วก็ตรวจเบิ่ง ตรวจเบิ่งไปกับบารมีก็ได้เกิด อันนี้ อันนี้ขายพยาธิแล้วก็จิเปิดมาตะโกนทะเลที่อี้เนี่ยเฮ้ย แต่อี้แต่มันกำลังมิกว่าบนระเบียงนั่นเอง ฮะ อาจจะงัดเจริญนั่นก็เดียงเลย เปรอะอันนั้นคอยดักเจริญ ในสมัยครูบาเนาะ อันนั้น ตะนวนนะ ครูบาวัดเนาะ สวดบุญเลย แต่ก็โดนเท่านั้นเนาะ แล้วก็จะงัดเรื่อยๆ เนี่ยพอพุทธเจ้าเปิดว่า มาตะโกนทะเลเนี่ย เกิดบุญบารมีที่พระพุทธเจ้าเนาะสิจิจอย พระเจ้าก็เตรียมโจ พอลูกหลานทราบปุ๊บ พระเจ้าก็โจยะบิณฑบาต มันจะบิณฑบาต บ่แม่นบิณฑบาตดงมาตะโกนทะเล แต่เนาะแค่ผ่านโจยมาตะโกนทะเลอ่อนเปิด บุญจะ บุญเกิดปานายเนาะ เลื่อมใส อ่อนมาตะโกนทะเลเปิดนะ เปิดแล้วก็เนาะสิเกิดพอหอม พอหอมที่เปิดพุทธเจ้านะ ยินดี ปานายออก ปานายซ้ำแต่พุทธเจ้านะ พอพุทธเจ้ายะโจก็ ในมาตะโกนทะเลก็เป็นมัดหมูดุง เป็นกองอยู่ทางกะนา พุทธ บนกะนาเลยนะ พุทธเจ้าโจทางกะนา ทีนี้พุทธเจ้าก็ มาตะโกนทะเลเปิดเนาะ พุทธเจ้าก็เลยเนาะ ก็อ่อนไอ้ อ่อนปานายบารมีเนาะ รัศมีนะ ไปอันนี้บราง พุทธเจ้าเนี่ย อันนี้บรางทางจะทางไตซอกจิตติ แล้วก็เจียโมตะดุง แล้วก็ดุงไอ้ปะทะหนึ่งผนัง แล้วก็มาตะโกนทะเลเปิดแสง เปิดเนาะ ปานายบรางเนาะ ปานายบรางก็เป็นจะเจีย ทางจะหรือทางตะกองก็บ่เดียง แต่เสียเจียก็เปิดพุทธเจ้า พอเปิดพุทธเจ้า โอ้ พุทธเจ้า อ๋อ ประเสริฐอ่อแรงเนาะ ไอ้เนาะ จะไตเนาะก็อ่อเสร็จ เนาะก็มุฮัมมัดหน้าตาเนาะก็อ่อเสร็จ เนาะ มาตะโกนทะเล มาตะโกนทะเลเปิดก็ พอหอม ก็เลยเกิดปานายเนาะ จิตเลื่อมใสนะ เกิดไอ้ปานายจิตเลื่อมใสแต่พุทธเจ้าอย่างอ่อเลย โอ้ แล้วก็เกิดมาตะโกนเลยก็ระพึดไป โอ้ นอนเน่าเนาะ เน่าโกนอันนี้ โอ้ย ไปเคยว่าบุญใส่บาตรพุทธเจ้าไม่นอน พุทธเจ้าก็โจก็นมัสการบาตรที่นี่เนาะ แล้วก็เปิดพุทธเจ้าก็ไปเคยอ่อนทาน ไปเคยนอนทานสิอ่อนกันเพื่อบุญ ในตอนนี้ก็สิจำปาก็เพื่อบุญ ปะเตไอ้เจี๊ยบเพื่อเกิดแล้ว ก็สิแล้วแล้ว เนี่ยเนาะ แล้วก็ แอแต่พอหอม เกิดเปิดเลื่อมใส แต่ว่าบูชา บูชาหนึ่งพุทธเจ้า พอบูชาในพุทธเจ้าก็เดียงไป มาตะโกนทะเล ก็จิตเลื่อมใสหนึ่งเนาแล้ว แล้วก็เดียงดำเนินเลย เฮ้ย มาตะโกนทะเล แล้วก็เล่นยะผ่านเจีย มาตะโกนทะเลก็เสียเจนำกอด พอพุทธเจ้ายะเจียสุด ปานายมาติสเบอร์นะ แล้วก็แลพอดี เพราะว่ากวยสิแลเลยนะ แลหนึ่งจิตเลื่อมใสแต่พุทธเจ้า แลเจียก็ แล้วก็จิเกิดหนึ่งสวรรค์ ชั้นเนาะ บ่เกิดพระบุญสังเกต แต่บุญก็เทพบุตร ต้องชั้นที่เฮ้ย แต่เพิ่นเนี่ยอาจจะชั้นดาวดึงส์หนึ่งพระอินทร์บ่พอดี อันนี้พอก่อนนั่นแหละ อนุเนาะก็ไอ้ก่อนจิตบบ่ สมัยก่อนมันตบนะ บุญจ้องนะ จิตบนะก็ พอตบนะก็เจียแอมเนาะ จิเซนกูตังไง นะ เจียโดนดอกกิวเนี่ยเนาะ เจียเด้ ตรงจิ้ม นั่นน่ะ จิ้มดูจิ้มดา นาะ จีเซ็นมาแน่เนาะ จีมาแน่ จีเซ็นมาแน่ ประมาณเซ็นตะบานะ จียามหนึ่ง ยามตะก่อนน่ะเด้ โอ้ ก่อนนะ กินน่ะ นี่ นั่นนี่ จีออนก่อนเนาะ เออ แระเจีย เออ เนี่ยก็เจีย พอเจียก็พอหมดตระกูลแลตะกี้แล จีก็เทวดาไปเนาะ ก็เทพบุตรน่ะไป จีเกิดว่าเนาะก็เบิ่ง เออ เกิดบุญนะนะเนาะ จีเกิดเทวดาเนี่ย แล้วก็เดียง พอเทวดาเนาะเกิด เออ เทวดาเนาะเกิด เนาะปานายทิพย์นะ เนาะเดียง เดียงไปเนาะเกิดโจรนะ นั่นเดียงเสร็จคนไหมบ่เดียง เออ เกิดโจรนะเขาบ่เดียง แต่เทวดาเนาะเกิดญาณ เกิดทิพย์ของเนาะ แล้วก็เดียง เออ เนาะเกิดโจรเพราะว่าจิตเลื่อมใส ออหนึ่งของพระพุทธเจ้า ก็เลยแหละจะเกิดเทวดานั่นเอง แต่เนี่ยเนาะก็ เออ เนาะก็เกิดขอบคุณพระเจ้าส่วนมวย แล้วก็เนาะก็เกิดเพื่ออนุเนาะส่วนมวย แล้วก็เลยโจบอยอนุเนาะ เบิ่งไปอนุเนาะ โอ้ กำลังยามเกิดเพื่อตัวเองคนหนึ่งปาเร็วนั่นเอง บนตบเนาะ แล้วก็เลยโจนี่ โจเตอนุเนาะ ก็แปลงร่างโจเกิดนะ สมัยลูกก่อนนะ ตอนยุงแหละ เกิดมาตะกนตะลียุงแหละกันนานๆ แล้วก็แปลงร่างโจเกิดนาที แล้วก็โจก็อนุเนาะยามโกบนตบก่อนอันนี้ เนาะก็จะยามคนนี้เนี่ย ยามมันก็ทำท่าเสียเจียหนึ่ง บระนะ บระเปิ้มเนาะ เปิ้มพระอาทิตย์หรือเปิ้มมะนางหรือเปิ้มเดือนก็บ่เดียงนะ ตอนตั้งไงหรือตอนสะดอกก็บ่เดียง อันนี้มันตะกี้ตะกะยามอนุเนาะ เปิ้ม เอ๊ะ ก็ได้ยามคนเนี่ยก็เสียเจีย อ้าว หมู่หมัดกันนะก่อนคือ ก็เลยมองไป มองยามตะเนาะ อันเนาะเริ่มเนาะ นั่นๆ มันตะกี้ยามเนาะ มองยามมันปอมเนาะ มันตะกี้ก็เตะไป ยามบ่อยากบืน แอมะนาง แอเดือน จะวอรอรถ รถเนาซ้ำแรง รถหนึ่งวอหนึ่งทองแล้วบ่เดียง คันบืนมะนางหนึ่งเดือน เจ้าวอรอรถนี่ซ้ำแรง โอ้ย รถก็สิออแรง แล้วก็บ่อยากบืน อนุเนาะจังงั้น เอ้ย มองคืออันนี้กุยโมงบ่ แอจะบืน เห็นมะนางหนึ่งเดือนคนหนึ่งพระนั่นกี้นะ แอจะบืน มาตะกิน มาตะกนตะลีก็เทพบุตรนะก็น้ำมองอนุนะไป แล้วมองยามบ่อยก็ดี ก็ยามแต่ก่อน เอาก่อนมองอะไรแล้ว มองยามนี่ ก่อนสิ เห็นบ่ เออ คันมองยามเนี่ย ก่อนมองสิ แล้วสิ ก็จะสมัยเดินนะ แล้วก็ยามเนาะ เออ สิมองรับรอยบืนบ่ เออ อนุเนาะ เออ แล้วสิมองยามแต่ก่อนเนี่ย ก่อนมองสิมองสักก็สมัยนาเดียนบืน อนุเนาะก็จังงั้น เออ แม่นเว้ย แล้วก็มาตะกี้ มาตะกนตะลีก็ไป มองหนึ่งให้ก็ ให้ยามนี่ ให้เปิ้มมะนาง ให้คนหนึ่งมัด เดือนก็เปิ้มก็จะ แต่มองอันยามแต่ก่อนที่แลแล้ว ตึงก็เปิ้ม มองสิยามแม่นน่ะนะ ก่อนที่มองสะบืน มองหนึ่งให้ก็ได้ มองว่ากันเนาะ อนุเนาะ เออ ยอมรับตัวเองไปมองว่า ตอนนี้ แล้วก็เลยมองกัดก็ได้ ก็มาตะกนตะลี ให้นี่ก็เทวดา เทวดาก็ได้ก็เทวดา มาจะมาจนเอาไป เทวดาก่อนมองทีแรกที่เนี่ย เฮ้ย เกิด จะเกิดเทวดา อนุเนาะก็สงสัย เอ๊ะ ตอนมองยงแลสิเกิดเทวดา มองเพิ่นก็ว่าบุญว่าทาน มองสิเกิดนั่นน่ะ เกิดเทวดาบุญนั่นน่ะเนาะ มาตะกนตะลีก็ไป โอ้ย บุญทาน ให้ไปเคยว่าอะไร แต่ว่าให้เปิ้มพุทธเจ้ายงแล ให้เกิดปะหอม ปะไนออกปะไนสามจิตเลื่อมใส หนึ่งพระพุทธเจ้า ยังอันเลอนะ สิจุมปะก็จุมปะพระบืน สินั่นน่ะพระบืน ก็เลยแอบหอมจิตเลื่อมใสหนึ่งพุทธเจ้า ตอนนี้ก็และเยียระหว่างที่พุทธเจ้านอน นอนหลับเยีย วันแรกก็จุก็เทวดานั่นเอง อนุเนาะจังงั้น โอ้ ขนาดว่าหอมแต่พระพุทธเจ้าเลื่อมใสหนึ่งพระเจ้า จิตก็บืน และจุก็เทวดานั่นเอง อะเลอบ่นี่ เออ แล้วก็เนาะก็เจือเฮ้ย แต่ว่าเนาะก็ แล้วมาตะกนตะลีเลยก็ มองก็ลองจะมาพุทธเจ้าเบิ่งวะ เดือนหน้าบ่ประมาณนี้เนาะ แล้วก็มองก็ว่าบุญอ่อนกลึงก็ว่าให้ที่ให้จิตเลื่อมใส มองก็แอเกิดบุญเกิดสตางค์เกิดของกลึงก็เจีย แอทำบุญตักบาตรหนึ่งพระเจ้าเนื้อ จิตสมาทานศีลน่ะ ย้ำไปต้องสมาทานศีล อันนี้เนี่ย อนุเนาะจิตสมาทานศีล แล้วก็ว่าบุญว่าทานหนึ่งพระเจ้า ว่าบุญอันเกิดบุญกุศลต่อตัวเองเนี่ย และที่บุญเกิดเทวดาหนึ่งเนาะ นี่ มาตะกนตะลีกันเตนั่นนี่ อนุเนาะก็เลยลบจิดุง จินเตเอวเนาะทางดุงไป แม่เตรียมใบเตรียมโดยเด้อ สิเจียถวายพุทธเจ้า แล้วจิเตไปจิว่าบุญหนึ่งพุทธเจ้า จิถวายทาน แต่นี่ไปโทษไปแทกวนนี่ดุงก็สองข่าว เศรษฐีเนาะ ที่เจียแอดจิตที่ว่าบุญของพระเจ้านะ ก็ เอ๊ะ กอยไปกอยหมดวัด ไปกอยอ่อนกระดิบน้ำนอนเลย เจียหนึ่งปันนายน้อมเนาะ เจียไอ้เกิดกอยก็สงสัย ที่เจียอ่อหรือเจียซ้ำบ่ เจียบ่พระเจ้าแบบอ่อหรือเจียแบบ เจียเห็นว่าเจียรบกวนพระเจ้า เจียแกล้งพระเจ้าบ่ นั่นก็สงสัยบักขนาดนั้น กอยก็นำเศรษฐีเจียวัดหนึ่งนะ เจียบ่พระเจ้าหนึ่ง พอจิตตะพระเจ้าก็ เนาะ ก็ถวายทานเสร็จแล้วก็มอบพระเจ้า เน่ กอยที่ไปกอยอ่อนทาน ไปกอยว่าบุญ ไปกอยว่าน้ำมันนอน เจริญทานศีลภาวนา ไปกอยเกิดมันนอน แล้วก็ว่าประหอมเลื่อมใสหนึ่งพระเจ้านี่ ที่เกิดอ่อนเกิดบุญ ที่เกิดเทวดาวินบ่ พระเจ้าเลยมอบรับรอยไป เอ้อ มองก็เปื้อเองแล้วมันเนาะ เปื้อเองแต่น่ะ ก็กวนหนึ่งปะเรียวติดปะตะ กวนหนึ่งปะเรียวแล้วเนาะ แล้วก็ เออ แม่นๆ เมื่อนั้นเนาะ เราสงสัยนะกี้เนาะ แล้วก็หรือบอกแต่พระพุทธเจ้านะก็เปื้อเอง แต่ว่าพระพุทธเจ้าก็เดียงหนึ่งก็เนาะ เดียงเทบานี่ พระพุทธเจ้าเลยอธิษฐานไป อ่อนมาตะกิน อธิษฐานจิต โดยอธิษฐานนะ อ่อนมาตะกุณฑลีที่เกิดเทวดากี่ จงอ่อนโจเน่ โจทั้งรูปร่างเทวดา ทั้งวิมาน ทั้งโจเสร็จเลย โจทั้งชุดนะ ชุดเทวดาทั้งรับเลย ก็โจปุ๊บ โจ แล้วก็โจจะปะพุทธเจ้า แล้วก็สะยึงกวนหนึ่งพระเมื่อกี้เลย กลัวจะงัดเจ้า กลัวจะงัดเจ้า แล้วก็พุทธเจ้าก็มาตะกุณฑลี มองก็กระดี ก็เทพบุตรมาตะกุณฑลีนั่นนี่ ประมาณนี้เนาะ แล้วมองว่าบุญเนาะ จึงจะเกิดเทวดานั่นนี่ แล้วไปเพื่อเกิด เนาะก็บอกว่า เพื่อเกิดว่าบุญอ่อนตานน้อมนั่น รักศีล รักษาศีล เพื่อเกิดว่า แต่บุญว่าจิตเลื่อมใสหนึ่งพระองค์หนึ่งพระพุทธเจ้า ยงแลดำกี้ ก็เลยเกิดเทวดานั่นนี่ ก็เว้ายืนยัน เพื่ออ่อนอนุเนา อนุเนาก็จะงัดเลยเฮ้ย ก็ยืนยันแกอ่อนกวยไตเปื้อ กวยที่โจโจหนึ่งนะ ไปตรงไปแท เจือแรงหนึ่ง แล้วเปื้อต่อมัดต่อตาต่อนามพระเจ้ากับพยานหนึ่งนะ แล้วอ่อนกวยจี เจียนำกอดจีเบิงจีเจ้านะ เดียงกันเนาะ ทีนี้พอหลังจากนั้นเนี่ยก็เปื้อมาตะกุณฑลีโจเลยก็ไปทุกไปแทก็ โอ้ย น่าอัศจรรย์เนาะ ปานายมักปานายเลื่อมใสในพระพุทธเจ้า บุญกุศลก็เทวดาดำเนินนะ อ่อนตาอ่อนหน่อยไปเกิดนั่นแค่จิตเลื่อมใสอยู่ ไปทุกไปแทก็ บ่หอมปลื้ม เกิดปีติเลื่อมใสในพระพุทธเจ้าอย่างแรง อันนี้ก็ประมาณนั้นเนาะ กวยว่าบุญอ่อนตานตอนพุทธเจ้าเนาะ เกิดตะเงินกลัวเนี่ยก็บุญนะก็เนาะ มาตะกุณฑลีก็บุญเลยนะ ตอนแรกอยู่แล้ว นางบูชาเปียละนงก็แลแค่บูชา ดงเตะบูชาเลย แค่พร้อมเตะอยู่ก็แลที่เกิดเทวดานั่นเนาะ ก็เทพธิดาเนี่ย นี่ก็เลยอ่อนมองโจ อ่อนเกิดจิตเลื่อมใสในพระพุทธเจ้าเนี่ย ก็เป็นตัวแทนกับพุทธเจ้าเนี่ย มองบุญจะปะบุญเนาะเนี่ย มองบุญจะปะบุญลึก ลึกเตะ กูตังไง กูตังไง ระลึกเตะประจำ กันบุญสวดบูชาก็บุญไหน สวดอิติปิโส หรืออะระหังสัมมา หรือว่านะโมสามจบจะยืนก็บุญไหน อ่อนมองบุญจะปะ บุญเลิกแต่จะปะ จะปะ จะปะ จะปะเปิดเลยก็ อาตมาอ่อนก่อนจัวเอาเบิ่งหนึ่งโบสถ์นะ อ่อนก่อนจัวเสีย อ่อนเต็ดมัด แล้วก็กระยิดมัด พอกระยิดมัด อ่อนเปิดบุตรรูปเนนนำให้หลังมัดนั่นนะ เสีย พอหลัง กระยิดมัดแล้วไอ้รูปไอ้ประชัด แล้วก็เสียทำไม เสียเอาในชัดเนาะ อันนั้นก็นิมิตเต็ด เต็ด เต็ดมัดมาให้นะ มาให้มิ แล้วนะก็ลึกเปิด ลืมเป่าแต่เฮงออแรงเนี่ย บุญใหม่ก็สิเกิดเลย ไม่การเป่าต้องเกิดพุทธเจ้ากวนหนึ่งปอมหนึ่งปานในเป่าให้เนี่ย ให้เกิดบุญแรงเนี่ย คือเริ่มให้แลเจียเนี่ย เริ่มให้จีอ่างยมทูตบุญ เนี่ย ขน้อยให้เนี่ย บูชาพุทธเจ้า พุทธเจ้าเนี่ยกวนหนึ่งมัดนี่เนี่ย สามารถแอรูปที่ให้เต็ดมัด เต็ดจะ เต็ดพร้อมจีอ่างยมทูตบุญได้เนาะ บุญไหน ยมทูตก็ โอ้ มองบุญแรง เลื่อนชั้นมองสักสวรรค์ที่ๆ ซะอยู่เลย คัดเจนรกเลย คันให้มอง จะกุบากับปะเดียง พระพุทธเจ้ากับปะเดียง เราก็นำจีแซงตรูกระดกกระดกเด้อ บนตะเวีย บนอุกาส บนเด็กกระตะ กระเตากระเตาเด้อ แต่มองบุญจะปะเนี่ย ไอ้ซอกจีมวยบอลเนี่ย ซอกจีตีๆ เลย ไอ้ก็เรื่องมวยเลย กวยเลิกแต่พระพุทธเจ้าเลย นี่ เรื่องนี้ก็ก่อนกระแนนนะ ก่อนกระแนนเนาะ เกลเนาะ สมมติว่าเกลเนาะ ละเสร็จตรงนะ เนาะ ก็ยาหนึ่งบาลีเนาะ ก็ยาเล่นลูกครุบ หรือมาให้ละเกลก่อนเบียดนั่นเองนะ เบียดก็จะกระแตกกันเนาะ เจอกันเนาะนะ เนาะ เกลก่อนมวย แล้วก็สัมมาทิฏฐิกวยอ่อนนะ เนาะ เกลยงยงสิเกล แล้วก็ อันนี้เนาระลึกต่อพระเจ้า นะโมพุทธัสสะ ขอนอบน้อมแด่พระพุทธเจ้า เว้าในยวง ยวงอยู่ที่เนาสิเว้าในเนาก็เลิกเตะจุมปะเกีย นั้นออดพร้อมพระพุทธเจ้าหนึ่งพร้อมเนาะ แล้วก็นะโมพุทธัสสะ ขอนอบน้อมแด่พระพุทธเจ้า เว้านำนี่ปุ๊บ ขอนอบน้อมพระพุทธเจ้า แล้วก็เนาก็ละ แกลเบียด แกลมา แกลก็ไตรชนะ พวกแรกชนะ ดุว่าหมู่เนานะ หมู่เนาคือ กวยที่บ่เกิดปะนะ ปะนานะ เกิดนำ ก็อย่ามิจฉาทิฏฐินะ เกิดปะไกล เกิดไตร เกิดเรื่องอย่าง เนาก็แกล เนาก็นับถือศาสนาไตรนะ เนาเปิ้นหมู่เนาแกล นึกแต่พุทธเจ้า นะโมพุทธัสสะ เนาก็นะโมอะระหัน อะระหันตังเลยมา พวกเนาพวกก็นับถือพวกครูบาไตรเนาะ เนาก็บูชา เนาก็ศาสนาเนาเกิดอะระหันเกิดนั่นเนาะ เนาก็นะโมอะระหันตัง อะไรประมาณนี้นะ พอแกลก็บ่ค่อยชนะมันนะ อันนั้นเปิ้นหมู่เว้านะโมพุทธัสสะ จุมปะเตหนึ่ง แล้วก็ชนะเนากึ่งแรง แล้วก็เลยเหมาะหนึ่ง เหมาะหนึ่ง เนี่ย ให้ในกาลเว้านะมองวินบ่ ไป ก็สิเกิดมาก็บ่เยอะ หมู่เนาก็เลยสะสมปะในเว้าไปนะโมพุทธัสสะ นะโมพุทธัสสะนะ ขอน้อมแด่พระเจ้า ก็เลยสะสมบารมีอันเนียด เนียด เนียด เนียดพุทธเจ้านะ แต่พร้อม อันนี้ก่อนคะแนนที่บรรยายที่เว้านะโมพุทธัสสะ ไอ้เต็ดหนึ่งพร้อมเรื่อยๆ อันนี้ไงมวยนะ อนุเนานำเจียไปกลอยอู้โน หนึ่งปะกอก หนึ่งปะกอกก็หนึ่ง ปกติสมัยละก่อนไอ้เกิดเมืองกวมเนี่ย เวลาเจมุดปะกอกเจเนี่ยก็ต้องเลาะตะจีตามเมือง แต่เมืองก็กรอกก็กล้องโน เลาะจีเกิดเวลาตอน 6 โมงตะบือนั่นกันเติล ตอน 6 โมงลูกหลานก็เปิด อันนี้พอเจียแล้ว อนุเนานำเจียแล้ว เนาก็เจียหนึ่ง เจียไปกลอยอู้ เปีย แต่ว่าตอนยงที่ไปเนาะก็เพราะโกจีธรรมดา บุญสัตว์ดอกมันนะ พอเจียแล้วก็ พอเตะเวลาเด้ เนาะ พอเนาะไปบืนกลอยอู้เปีย เปีย แต่เนาะ แต่ปั๊บ เนาะก็บอยโก โกจริงหาย แต่เนี้โกไอ้เปิ้นหมู่ไอ้เจียหมู่โทนะ หมู่โทไอ้เจียหนึ่งหมู่ ไอ้ยง 6 โมงเบี้ย เนาะก็เจียยงเลยเวลา ยงเวลาเบี้ย พอไอ้หมู่เนาทางใต้เนาะเซียน โกเซียนแล้วโกเตะเตะกระเดะเบี้ย ไอ้จ่าก็จะเปิ้นหมู่เนาะ หมู่ลบโท จีดุงหนึ่งหมู่เนาะก็เจียหนึ่ง อันนี้เท่านี้ที่นำก่อนที่เว้านะโมพุทธัสสะก็เนาะ พอไอ้เนาะ กลอยอู้เปีย เปียเตะก็ เนาะก็จะบอยโก อ้าว บอยเปิ้น แล้วก็ลบจีดุง จะบอยเปิ้นโกหนึ่งดุง วันนั้นสิเลาะเจ้า เลาะตามเมือง ไอ้เกิดกำแพง ตอนนี้ไอ้ 6 โมงตะบือแล้วเนาะ 6 โมงตรงตะเบียมนะ แล้วก็สิเลาะเจ้าก็บ่บืน สิตาลอนเปิ้นก็บืนไปเมืองพี่ เพราะว่าคันตะบือเนี่ย แม้แต่พระราชาสิออนเปิ้นก็เปิ้นบ่บืน เพราะว่าเกิดกฎไว้ตอนตะบือต้องเปิ้น คันเปิ้นปุ๊บอาจจะเกิดพวกโจรพวกนอนหมู่เจ้าหนึ่งนะ หรือต่างประเทศโจรุกโจนั่นวันนั้นเองก็เนาะ เพื่ออันเปิ้นบืน แล้วพอเปิ้นบืนก็ก่อนเนาะก็ อันยงลบจุไวโคเนาะ อันก่อนเนาะ มิโกกระดบเตะ มิโกกระดบเตะเนาะ แล้วก็จีเมือง พอปลงไอ้ทันแล้วปลงประเทศไอ้ทันก็เนาะ ก็เลาะจีบอยก่อนเนาะ บืนก่อนเนาะ ก็มิโกกระดบเตะ พอตะเวียกี้ยักษ์เจ้านะ ก็อย่าเนาะ ก็อย่ายักษ์เฮ้ยเนาะ ยักษ์ ยักษ์เนาะไป ยักษ์ก็จะบอยจ่าสะเดาเนาะ จะบอยจ่าเปิ้นก่อนคะแนนมิกระดบเตะ ไอ้ยักษ์เนาะ ก็หมู่บ้านนี่ สัมมาทิฏฐิหนึ่ง มิจฉาทิฏฐิ ทีนี้ไอ้ยักษ์ที่เกิดมิจฉาทิฏฐินะ เปิ้นก่อนคะแนนนี่ก็ นี่ก็บืนเหยื่อแล้วให้ ไอ้ยักษ์เกิดปานไหนออกปานไหน สัมมาทิฏฐินั่นไป เอ้ย อย่าเจียจีจาเนาะเลย เสียเนาะ อาจจะเกิดของอ่อนเลยเพิ่นนาเลย แล้วก็ปานไหน แต่ยักษ์หมู่เนาะ อยู่หมู่ที่บ่ค่อยอ่อนเลย บืนแอเลย แล้วก็เลยแอเตะจะกอบเลยนะ กอบยืง พอกอบยืงปั๊บ ก่อนคะแนนก็ไอ้ใส่ๆ เนาะ ใส่ๆ เนาะ กันไว้ นะโมพุทธัสสะ พอเว้านำนี่ ยักษ์กี้ก็มักกะเนาะ ปะตะปันเปี้ยง แล้วก็ตวง ตวงเลย ต้องตรงเตะลับตรอย ตะก่อนคะแนนโดดเมื่อกี้ แค่เว้านะโมพุทธัสสะ ขอน้อมแด่พระเจ้า แม้แต่ยักษ์ไอ้ก็ต้องตวง ต้องตวงปั๊บ แล้วก็หมู่เนาะก็เลย มองบ่ลก แล้วมองต้องเนาะ ว่ากรรมชดเชยเด้อ ว่าปานไหนออเทนกัน แล้วก็เลย แล้วก็หมดจีหนึ่งเมือง เกียรติ ตวยท่าทองคำของเสด็จ แอมนอใส่นออันจาเสร็จแล้วก็ พอจาเสร็จแล้วก็ ตอนก่อนคะแนนก็ไปแต่พวกยักษ์บ้านนี่ บาจะคือเนาะก็แปลงกันเอวนู่นนี่ แอโดยเจมจามิสบาย ก่อนคะแนนก็จาแล้วก็มิต่อถึง ตอนตะเราเนี่ยก็ไป โอ้ ไปแต่อนุ อันนี้ อเมเผาคนนาคีนะครับ คนนาคี ทีนี้พอก่อนคะแนนจาแล้ว ยักษ์ก็อธิษฐาน ถ้าอันบนท่านะ อธิษฐานสลักจุ สลักอักษรไป นานาว่าเปรียงจำพะวืนเลย ไปออนพระราชาเนี่ยอ่านหรอก ของพระราชาสมัยละก่อนนะ เราเรียนก็เรียนนะ แต่เนาะ ยักษ์ก็อธิษฐานไป เสด็จเท่านั้นที่อ่านบืน สิเปิดอ่านบืนนะ แต่เนี่ยตอนลุกลาปุ๊บ ทางวังทางเมืองกันไป เออ ถ้าเสด็จปัด แล้วก็เลาะบอยคนตกคนเนี่ย เบอร์หนึ่งเมืองก็เลาะ ตามเมือง เลาะจะไปตะบนละเตะเนี่ย ก็เบอร์ท่ากว่าเร็มก่อนกันเนี่ย ก็เลยกอบทั้งก่อนกันเนี่ย แอดทั้งท่าเจ ก็พยานไปก่อนกันเนี่ย ตัวท่าเสด็จโจ้เนี่ย แล้วก็จะออนเสด็จตัดสินไป แต่ยักษ์โจ้ เออ ฮะ ไปแต่ยักษ์ตัวโจ้ เออ แต่ยักษ์แต่เนาะ แล้วก็กอบกันแน่นเดียว พร้อมธาตุกับพยานนะ แล้วก็พระราชาก็เปิดเนี่ยเนาะ แต่ว่าเนาะก็คนไปก่อนกันแน่นก่อนก็ได้ แต่หรืออนุเนาะส่งข่าวไปก่อนตัวเอง ในทหารเสด็จกอบเจีย แล้วก็นำเจียหนึ่งบังเนาะ แล้วก็เนาะก็พระราชาก็เจียกอบท่าเบิ่ง อ้าว เกิดอักษรนานาบนเนาะ แล้วก็เลยเข้าใจ สงสัยสลักเตอะพุทธเจ้าติบ่ นานาบ่ แต่พอพระราชาเนาะ เสด็จเนาะ เดียงนั้นเนาะ ก็เลยนำก่อนกันแน่นี่ แล้วก็อนุเนาะเจียหนึ่งก็เลย เอ้า นำอนุเจีย เจียบอยพุทธเจ้า เจียมอกพุทธเจ้าเบิ่ง ไอ้ก็นานานาที พุทธเจ้าก็เลยเล่า ที่อาตมาเล่าโจเนี่ย คือพุทธเจ้าเนาะเล่าอันพวกนี้จังนั้นนะ ทั้งเสด็จ ทั้งอนุของก่อนกันแน่นที่เล่าไปใน ไอ้ยักษ์บอลนาทีนั้นเนี่ย ก่อนกันแน่นที่เปิดไตรยักษ์จ่าพอไปเว้านะโมพุทธัสสะ ขอน้อมๆเนี่ยพุทธเจ้านั่นเนี่ย อันนี้เนี่ยไม่บุญจะปะ นะโมบุญสวดอิติปิโสมเนาะ ก็แล้วแต่บุญให้บุญบูชาพุทธเจ้านะ เว้านะโมจื้อๆ นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ แต่พอเฮาไม่ต้องเติมไป มาให้นอบน้อมบูชาพุทธเจ้านะ บุญจะปะพุทธเจ้า ขอพุทธเจ้าเกิดบนปึงทางพอเฮา อ่อนพอเฮาให้ติงัดตะเงิม เกิดปะไนเหาะปะไนโลภปะไนโลภปะไน อ้อ อันนี้เกิดปะไนพอ อันนี้เกิดอันนี้นะ ไม่ต้องจะปะ แต่พุทธเจ้า อ่อนพุทธเจ้าช่วยพอเฮาให้อ่อนเกิดกำลังใจนาทีนั้นเองเด้อ ในมองต้องทำบุญจะปะเรื่อยๆ เออ นะโมพุทธัสสะ เดี๋ยวมาให้ก็นะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ ก็ว่า เพราะว่ามาให้ พุทโธเมนาโถ เออ นาทีกระบืน พุทธเจ้าเป็นที่พึ่งของข้าพเจ้า แต่นะโมพุทธัสสะ นั่นนะ ก่อนคะแนนเว้านะ พระเจ้า นี่ พระสังฆเจ้าเป็นที่พึ่งของข้าพเจ้า นะโมพุทธัสสะนี่ มาให้ขอน้อมๆในพุทธเจ้าจื้อไอ้เพื่อชัดเจน มาให้ต้องนะโมตัสสะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะ ขอน้อมๆแด่พระผู้มีพระภาคเจ้า ผู้เป็นพระอรหันต์ไกลจากกิเลส ยืนยันว่าพุทธเจ้า มันเป็นพุทธเจ้าซื่อๆ แล้วเกิดพุทธเจ้าพอเนา เกิดพระอรหันต์ไกลจากกิเลส ตรัสรู้เดียงเองโดยพระองค์โดยชอบ ต้องยืนยันไปเนาะ เกิดคุณสมบัติออกว่าแค่พุทธเจ้าซื่อ อันนี้นี่ โดยเฉพาะบทดำเนินเนาะ เดี๋ยวมาให้บูชาสวดกันเนี่ยเนาะ สาธุ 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 สามเรื่องสามรส เนี่ย พระโพธิวัดบ้านแม่ บุญขนาดเนาะ วันนี้ บุญปูบุญอยู่แถว ที่จริงเรื่องเกี่ยวกับพุทธเจ้าเกรื่องแรกเนี่ย เรื่องพระโมคคัลลานะนั่นก็นอนเนาะ เนี่ย เรื่องเตือนแอเตือนบ่ แล้วแต่ วัดเคลื่อนที่ เอาไว้เรื่องเตือนเนาะ พระโม ทำวัดดึกอยู่แล้วแหละ วัดเคลื่อนที่ เอาไว้เรื่องเตือน วัดอยู่เฮือน เวลาบ่ต้องห่วงเนาะ เออ ไว้เรื่องเตือน ไอ้เรื่อง ที่จริงเรื่องพุทธเจ้าเกรื่องแรกอ่อนมองเกิดบอมปานายมักปานายเปิดพุทธเจ้าอ่อนเปิดพร้อม มาให้ที่เคารพนับถือพุทธเจ้า เลื่อมใสในพุทธเจ้าเนี่ย นี่ เพิ่นส่งไลน์มาได้อ่านว่ามีไลน์หาย เขามาชวนโจงไลน์เรา เอาเนาะ พอแล้วเนาะ พอแล้วเนาะ อันนี้จะได้สวดบูชา แล้วก็สิบืนไอ้จิตดุงเนาะ สวดก็ได้สวดบืน สวดเด้อ ฮะ เอามองจังหวัดที่จื้อเด้อ จังหวัดที่จื้อ นี่ ที่สวดเนี่ย สวดต่อไปพุทธเจ้าที่นำปรินิพพาน แล้วก็ในก็ตัวแทน แล้วก็เจดีย์ อุเทศเจดีย์ เจดีย์ที่สร้างหรือวาดเพื่อและอุทิศเพื่อเป็นสัญลักษณ์ของพุทธเจ้าโดจำปะโดแล้วเตอะนะ อันให้เกิดปะไนออกปะไนซ้ำ ตอนในเปิด ตอนเปิดพุทธเจ้าที่ตัวแทนนั่นเองเนาะ อ้าว เอาว่านะโมสามจบเนาะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ติฏฐันเต นิพพุเต วาปิ เจ้า ยังทรงพระชนม์อยู่ก็ดี หรือปรินิพพานแล้วก็ดี สะเม จิตเต สะมัง พะลัง เมื่อมีจิตเลื่อมใสเสมอกัน ผลบุญก็ย่อมเสมอกัน เจโตปะนิฏฐิ เหตุหิ สัตตา คัจฉันติ สุคะติง สัตว์ทั้งหลายย่อมไปสู่สุคติ เพราะเหตุแห่งการตั้งจิตไว้ดี เพราะเหตุแห่งจิตเลื่อมใสในพระพุทธเจ้านั้น พะหุณณัง วะตะ อัฏฐายะ อุปัชชันติ ตถาคะตา พระตถาคตเจ้าทั้งหลาย คือพระพุทธเจ้าทั้งหลาย ทรงอุบัติเกิดขึ้นเพื่อประโยชน์แก่ชนหมู่มาก ยัตถะการัง กะริตวานะ สัพพัง คัจฉันติ ทายกาติ ทายกทายิกาผู้ทำบุญทั้งหลาย กระทำสักการะบูชาในพระตถาคตเจ้า คือพระพุทธเจ้า ย่อมไปสู่สุคติโลกสวรรค์ ดังนี้ เอารอบเดียวเนาะ อันนี้ก็บูชานี้ จึงให้สวดตนนก็เพื่อระลึกต่อพุทธเจ้า ทีนี้มาให้สวด พุทธัง สรณัง คัจฉามิ ขอถือเอาพุทธเจ้าเป็นสรณะเป็นที่พึ่งเนาะ เอาว่าก่อนเนาะ พุทธัง สรณัง คัจฉามิ พุทธัง สรณัง คัจฉามิ ข้าพเจ้า ข้าพเจ้า ขอน้อมรับ ขอน้อมรับ ว่าพระพุทธเจ้า ว่าพระพุทธเจ้า เป็นที่พึ่ง เป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง เป็นที่เกิดบุญกุศล เป็นที่เกิดบุญกุศล ธัมมัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ ข้าพเจ้า ข้าพเจ้า ขอน้อมรับ ขอน้อมรับ เอาพระธรรมว่า เอาพระธรรมว่า เป็นที่ระลึก เป็นที่ระลึก เป็นที่พึ่ง เป็นที่พึ่ง เป็นที่กระทำบุญ เป็นที่กระทำบุญ ให้แก่ข้าพเจ้า ให้แก่ข้าพเจ้า สังฆัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ข้าพเจ้า ข้าพเจ้า ขอน้อมรับ ขอน้อมรับ เอาพระสงฆ์ เอาพระสงฆ์ ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง เป็นที่กราบไหว้ เป็นที่กราบไหว้ ให้เกิดบุญกุศล ให้เกิดบุญกุศล ทุติยัมปิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ พุทธัง สรณัง คัจฉามิ แม้ครั้งที่สอง แม้ครั้งที่สอง ข้าพเจ้า ข้าพเจ้า ขอน้อมรับ ขอน้อมรับ เอาพระพุทธเจ้า เอาพระพุทธเจ้า ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง เป็นที่ทำบุญ เป็นที่ทำบุญ เป็นที่กราบไหว้ เป็นที่กราบไหว้ ให้ได้บุญได้กุศล ให้ได้บุญได้กุศล ทุติยัมปิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ แม้ครั้งที่สอง แม้ครั้งที่สอง ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา พระธรรม พระธรรม ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง เป็นที่กราบไหว้ เป็นที่กราบไหว้ ให้ได้บุญได้กุศล ให้ได้บุญได้กุศล ทุติยัมปิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ แม้ครั้งที่สอง แม้ครั้งที่สอง ข้าพเจ้า ข้าพเจ้า ขอน้อมรับ ขอน้อมรับ เอาพระสงฆ์ เอาพระสงฆ์ ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง เป็นที่กราบไหว้ เป็นที่กราบไหว้ ให้ได้บุญได้กุศล ให้ได้บุญได้กุศล ตติยัมปิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ พุทธัง สรณัง คัจฉามิ แม้ครั้งที่สาม แม้ครั้งที่สาม ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา พระพุทธเจ้า พระพุทธเจ้า จ้า ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง เป็นที่กราบไหว้ เป็นที่กราบไหว้ ให้ได้บุญได้กุศล ให้ได้บุญได้กุศล ตติยัมปิ ตติยัมปิ ธัมมังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ แม้ครั้งที่สาม แม้ครั้งที่สาม ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา พระธรรม พระธรรม ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง เป็นที่กราบไหว้ เป็นที่กราบไหว้ ให้ได้บุญได้กุศล ให้ได้บุญได้กุศล ตติยัมปิ ตติยัมปิ สังฆังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ แม้ครั้งที่สาม แม้ครั้งที่สาม ข้าพเจ้า ข้าพเจ้า ขอน้อมรับเอา ขอน้อมรับเอา พระสงฆ์ พระสงฆ์ ว่าเป็นที่พึ่ง ว่าเป็นที่พึ่ง ที่ระลึกถึง ที่ระลึกถึง เป็นที่กราบไหว้ เป็นที่กราบไหว้ ให้ได้บุญได้กุศล ให้ได้บุญได้กุศล พุทโธเมนาโถ พุทโธเมนาโถ พระพุทธเจ้าเป็นที่พึ่ง พระพุทธเจ้าเป็นที่พึ่ง ของข้าพเจ้า ของข้าพเจ้า ธัมโมเมนาโถ ธัมโมเมนาโถ พระธรรมเป็นที่พึ่ง พระธรรมเป็นที่พึ่ง ของข้าพเจ้า ของข้าพเจ้า สังโฆเมนาโถ สังโฆเมนาโถ พระสงฆ์เป็นที่พึ่งของข้าพเจ้า พระสงฆ์เป็นที่พึ่งของข้าพเจ้า นับตั้งแต่บัดนี้ บัดนี้ เป็นต้นไปเทอญ เป็นต้นไปเทอญ อ้าว กราบ สาธุ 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 อ้าว กราบสามครั้ง กราบไม่ถึงพระเนี่ย เหมาะเนี่ย เสียย่อง เสียอันชัดเจนเนี่ย พุทธเจ้า แล้วก็มุฮัมมัดแจ่มใส แล้วจะปะ อ้าว แซงจะปะ อ้าว จะปะ เบื่อ อ้าว จะปะ เนี่ย เสียอันชัดๆ ย่อง เสียแล้วจะปะ ตอนจะปะเนี่ย เปิดรูปเนาะตลอดเวลาที่มันจะปะ เตอะพุทธเจ้า จะปะ เตอะพุทธเจ้า ยังทำถูกกราบบ่ลงเลย ยังทำถูกกราบบ่ลง สาธุ สาธุเนาะ เอาเนี่ย รับ เนี่ย เรียกแอบแบบหน้า เนี่ย เลือก แอบแบบนี้หรือแบบนี้ อ๋อ เอามันงามๆ พี่น้อง อันนั้นซ้ำแม่ อันนี้กระตรอก อันนั้นแม่จิ๋วย่อง เตรงดุง แอบตัวหน้า ตัวหน้ากระบือ ดองเคยบืนไหมนะ ดองเคยบืนไหมนะ ดอง แอเตือนเนาะ แล้วก็อันปืดเคยบืนนะ นะ ปืด ตัวหน้ามืดต่อ เออ ดองเคยบืนนะ ก็ตัวรูปเราอัด นี่ รูปอันปืดเนี่ย เออ ชัดเจนบ่ อ๋อ อันน่ะ อันกระตรอก กระตรอกมันต่าง นั่งรถมันต้องกระเลยฮะ กระเอ้ยกลัว พุทธบูชา ธัมมบูชา สังฆบูชา พุทธังปสิทธิเม ธัมมังปสิทธิเม สังฆังปสิทธิเม มุดเข้าทุกวัน อ้าว อ้าว แม่ เท้า โอ้ย ถ้าตอนยังอ่ะ เต็มที่แล้ว เนี่ย แอนน่ะ เต็มองค์แล้ว เต็มองค์แล้ว อันนั้นไม่จิ้วบ่หรืออันนั้นไม่ อ่ะ ฟังก็กรอบเฮามา แล้วก็กรอบเนาะ จงเบิ่นเนาะ เดี๋ยวไปใส่เอาใหม่เจ้าค่ะ ใส่อันตื้น ใส่นะ ทางเขาอัดมาให้เองฟังได้ เออ สาม กล่องนะ สามองค์ ใช้พระเตะทั้งหมด ถ้าเมตตา ของที่อยู่ใน อ้าว พุทโธเมนะโธ ธัมโมเมนะโธ พุทธังปสิทธิเม ธัมมังปสิทธิเม สังฆังปสิทธิเม พุทธังอาราธนานัง คืนนะ เท่าตอน มีแต่ของเซ็นเซ็น หนึ่งก็นำดูคนหนึ่งนอนเนาะ อ๋อ เนี่ย ในจอยแรงแล้วก็ปล้อมไหมเนาะ ปล้อมเฮ้ย อ้าว พอดีเสียไปหลอดเลย เออ เสียไปหลอดเลย สมัยแล้วก็โน่ และ แม่น่ะซื้ออะไร สาธุ ดำเนินเนาะ สาธุ